ข่าวด่วน มันแม่นความจริงแท้หรือบ่ รายการมดคันไฟของกลุ่มน้องฮักแพง ปัจจุบันนี้มีคนสนับสนุนเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนนะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารที่น่าตื่นเต้นและเป็นตาน่ายินดีนำ กลุ่มของมดคันไฟ หรือว่ากลุ่มของน้องฮักแพง วรัญญาพรนั่นเอง ท่านผู้ชมเนาะ ทักทายสบายดีกัน มื้อนี้มาในอากาศที่ค่อนข้างว่าร้อนอบอ้าว เพราะว่าปัจจุบันนี้ยังบ่ทันฮอด 8 โมงเทื่อ คือมีแสงแดดส่องสาดลงมาแล้ว ซึ่งแตกต่างจากมื้อวานนี้และก็มื้อก่อน ท่านผู้ชม มื้อวานกับมื้อก่อนที่บ่มีแสงแดดเลย เป็นอึมครึม มีลมพัด แต่ว่ามื้อนี้ลมบ่มี แสงแดดส่องแต่เช้า แต่ว่าอากาศตอนเช้าก็ค่อนข้างว่าดี แต่ถ้าหากว่าผ่าน 9 โมงเป็นต้นไป ความร้อนมันจะเข้ามา ท่านผู้ชมจงระมัดระวัง ผู้ใดเฮ็ดเวียกอยู่ทางท่งทางท่า ทางไฮ่ทางนา อากาศร้อนแบบนี้ ถ้าร้อนหลายก็แล่นเข้าฮอกแล่นเข้าฮ่มแด่ เดี๋ยวจะเป็นวินเป็นลมเป็นแล้ง มันจะเกิดความเสียหายได้ ท่านผู้ชม ผู้ใดอยู่ห้องล่าห้องการก็ค่อนข้างว่าดี โชคดีไปนำเนาะ ชีวิตแต่ละคนมันบ่คือกัน มันจะแตกต่างกัน แต่ว่าคันวงหมอลอกหมอลำนี่ก็บ่ต้องย้านแหละ เขาเฮ็ดเวียกตอนกลางค่ำกลางคืน อากาศก็ค่อนข้างว่าเย็นสบายเนาะ แต่ว่าถึงอย่างใดก็ตาม ยามนี้เป็นยามร้อน จงระมัดระวังกันแน่ ไปพักแฮมอยู่หม่องใดก็ได้ ร้อนๆ หลาย แล่นลงน้ำ แล่นลงท่ง แล่นลงท่าก็ระวังเด้ เดี๋ยวจะช็อก เย็นมาใส่กับร้อน ท่านผู้ชมเนาะ เรื่องราวข้อมูลข่าวสารนี่เจเบาลาวไปเอามาจากไส ไปเห็นเพจเพจหนึ่ง ท่านผู้ชม ไปเห็นเพจเพจหนึ่งแล้วก็มีคนแชร์เข้ามาเนาะ ข้อยก็เห็นข่าวเป็นตะเอะตะเอะมาตั้งแต่ช่วงสงกรานต์แล้วแหละ เห็นหลายคนเคลื่อนไหวบอกว่า ขอบบุญขอบคุณเด้อ ว่าซั่น ที่เปิดโอกาสให้น้องๆ ได้มีการแสดงตื่ม ว่าซั่น พวกเจ้าฮู้หรือบ่เนาะ อันนี้จะเป็นความจริงหรือบ่แม่นความจริง ต้องให้เอฟซีชั้นจำของน้องฮักแพงเป็นผู้มาบอกเจเบาลาวอีกครั้งหนึ่ง เข้ามาตอบคำถามหรือเข้ามาแสดงความคิดเห็นอยู่ในคอมเมนต์ของช่องเจเบาลาวก็ได้เด้อ ว่าเรื่องนี้เป็นเรื่องจริงแท้หรือบ่นี่ อันนี้นี่เขาบอกว่านะ สิ้นสุดการรอคอย เตรียมพบกับไลฟ์มินิคอนเสิร์ต ว่าซั่นเด้ ฮักแพงและกลุ่มมดคันไฟ ในอีพี 6 ว่าซั่น ซึ่งคองคอยกันมาดนเติบว่าซั่น แล้วครั้งนี้นี่มันจะแตกต่างจากแต่ละครั้งเด้อท่านผู้ชมเอ้ย เป็นสิ่งที่ข้อยเว้ามาตลอด และเป็นสิ่งที่ข้อยคิดไว้ว่ามันจะต้องมีมื้อนี้แน่นอน ในที่สุดรายการนี้มันก็จะเป็นรายการเกือบเทียบเท่ากับรายการที่บอสโจเฮ็ดกับพ่อแหลม นั่นก็คือรายการอิหยังเกาะท่านผู้ชม ฮู้บ่ แมวล่า ปัจจุบันนี้มีผู้สนับสนุนรายการของน้องฮักแพงแล้ว ซึ่งมันเหนือความคาดหมายบ่พวกเจ้า ต่อนี้ไปนะ ถ้ามีผู้มาสนับสนุนหลัก ถ้ามีรายการนี้ต่อไป และมีผู้มาสนับสนุนหลายขึ้นหลายขึ้น ต่อนี้ไปก็รายการนี้ก็จะถูกยกขึ้นมาเป็นรายการขาประจำ เป็นรายการหนึ่งที่มีความสำคัญต่อวงสาวน้อยลำเพลินโชว์ เทียบเท่ากับรายการแมวล่าแน่นอน เพราะปัจจุบันนี้มีคนมาสนับสนุนแล้วเด้ บ่ฮู้ว่ารายการแมวล่ามีคนสนับสนุนบ่ บ่เห็นประกาศเวลาเฮ็ดรายการแมวล่าแต่ละเทื่อเนาะ มันเทียบส่ำกับรายการวิทยุ เทียบเท่ากับรายการของทางโทรภาพแล้วเด้ คันมีคนมาสนับสนุน แล้วไผมาสนับสนุน อิงตามข้อมูลข่าวสารที่เขาโพสต์นี่จริงแท้ประการใด เจเบาลาวบ่ฮู้นะท่านผู้ชมเนาะ ผู้สนับสนุนเนาะ โดยได้รับการสนับสนุนไลฟ์จากร้าน มันหยังนี่ สะเติ้งรับเช่าพระ และบริษัทวันทาของเก่าจำกัด พบกันเร็วๆ นี้ พบกันเร็วๆ นี้ ขออภัย ฮักแพงแบรนด์และแก๊งมดคันไฟอีพี 6 เนี่ย มันคือเรื่องจริงหรือบ่ ถ้าเป็นเรื่องจริงนี่สุดยอดหลาย บัดนี้รายการนี้ คันกรณีว่าเขา ยกตัวอย่างว่าเขาสนับสนุนมา อันนี้ซาที่เจเบาลาวเคย เคยเห็นทั้งรายการวิทยุเนาะ รายการทางโทรภาพ ยกตัวอย่างว่าเจ้าของรายการ ส่วนใหญ่แล้วจะเขียนใบเสนอเข้าไปของบประมาณ ขอแฮงสนับสนุนจากห้องการนั่น จากบริษัทนี่เนาะ เฮาเขียนไปว่าเฮาต้องการใช้งบประมาณเท่านั้นเท่านี้ ยกตัวอย่างว่า 10,000 บาทบ่ ต่อรายการครั้งหนึ่ง เฮาก็เขียนไป อันประมาณ 10,000 นั่น เฮาก็เขียนไปว่า 10,000 นี่ใช้หยังแหน่ หนึ่งมาค่าพิธีกร ค่านักแสดง ค่านักร้องก็ว่าไป แล้วเงินที่เขาสนับสนุนมานี่ เฮาก็สิเว้าเรื่องนอก เรื่องน้ำ เรื่องใน เรื่องวีท็อก เรื่องเวที เหลือแล้วเฮาก็สิมาให้ค่าโตศิลปิน ค่าโตผู้ที่ร่วมรายการ แดนซอกแดนเซอร์ใดก็จะได้หมด หักออกหมดนะ สรุปแล้วจะได้ นอกจากเงินมาลงมาไลแล้วก็จะได้เงินส่วนนี้ ได้เงินค่าจ้าง ได้เงินค่าอันนั้นแด่ใด ค่าขึ้นคอนเสิร์ตน่ะ มินิคอนเสิร์ตอยู่ในรายการน่ะ ปัจจุบันนี้แม่นอยู่ว่ามีแต่สองบริษัทเข้ามาสนับสนุน แต่ว่าสองบริษัทนั้นบ่ฮู้จำนวนเงินว่าเขาเจ้าสนับสนุนเท่าใด ท่านผู้ชมเนาะ อันนี้เป็นขั้นเริ่มต้น ก็อาจจะบ่หลาย จะบ่มากบ่มาย แต่ว่ามันเป็นจุดเริ่มต้นใด เข้าไปสู่รายการที่มีคุณภาพ เข้าไปสู่รายการที่เป็นมืออาชีพ มีสองบริษัทที่เข้ามาสนับสนุนแล้ว ก่อนเข้ารายการหรือว่าช่วงเข้ารายการก็จะมีการโฆษณาให้สองบริษัทนี่แน่นอน แล้วต่อไปถ้ากรณีว่ารายการนี้มันถูกสองบริษัทนี่แชร์ไปให้ แล้วก็สิมีบริษัทอื่นในเครือข่ายของเขา มีกลุ่มพรรคพวกของเขา มีเฮ็ดธุรกิจเล็กๆน้อยๆ ก็จะเข้ามาสนับสนุนได้บ่เนี่ย เอา จากน้อยมันก็จะหลายขึ้นหลายขึ้น อันนี้แหละเจบ่าวลาวที่บอกน้องฮักแพงว่าย่างต้องย่างเทื่อละก้าว เดินเดินเทื่อละก้าว ขึ้นบันไดต้องขึ้นเทื่อละก้าว บ่แม่นจะขึ้นก้าวกระโดด ถ้าเจ้าขึ้นเทื่อละก้าว เขาเอิ้นว่ามันจะมั่นคง มันจะมีมาตรฐานและมั่นคง เจ้าจะอยู่นี่แบบยาวนาน กินแบบยาวนาน จะแตกต่างจากศิลปินผู้อื่น ก้าวขั้นที่หนึ่งแล้วมีพ่อมีแม่มาลากมาดึงขึ้น ก้าวไปอยู่ขั้นที่ห้า ขั้นที่หก เดี๋ยวมันจะฮอดขาลงมา ฮอดขาลงนี่จะค่อยว่าเจ็บ น้องฮักแพงเวลาขึ้นขึ้นเป็นขั้น เวลาลงก็จะลงเป็นขั้น ค่อยลง แต่ตรงกันข้ามกับผู้อื่น ขึ้นแบบขึ้นกระโดดขั้น บาดเวลาลงมันก็ลงกระโดดขั้น มันจะเจ็บหนักกว่าเก่านะท่านผู้ชมเนาะ อันนี้ก็คือเรื่องราวข้อมูลข่าวสาร เป็นข่าวดีที่สุดสำหรับน้องฮักแพงและพ่อฮักแม่ฮักที่คอยติดตาม ปัจจุบันนี้มีผู้มาซัพพอร์ต มีผู้มาสนับสนุนรายการเป็นที่เรียบร้อย เฮ็ดน้อยไปหาใหญ่เด้อ หวังว่าเจ้าจะเติบใหญ่ รายการนี้จะติดท็อป และบอสโจจะเข้ามาเป็นผู้ดูแลให้เนาะท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชมตำหนิติเตือนแนวใดก็ส่งมาใต้คอมเมนต์ท่านผู้ชมเนาะ ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวเฮ็ดคลิปแบบนี้ตลอดไป ถ้าบ่มีคนกดไลค์กดแชร์ก็บ่อยากเฮ็ดได้ มื้อหนึ่งก็อยากลงสองสามคลิป แต่ถ้าเห็นยอดวิวเพิ่ม เห็นคนกดไลค์กดแชร์กัน มื้อหนึ่งอยากลงหกเจ็ดคลิปพู้นแหละนะ เอา คลิปนี้ฝากฝังไว้เท่านี้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี